สบายดี สวัสดีครับ นะครับ มื้อนี้บ่าวเสงพาพี่น้องมาเบิ่งส้มเขียวหวานเนาะ พู้นล่ะพี่น้องเอ้ย ตีนผาพู้นล่ะ สวนส้มเนาะ บ่าวเสงมาปิดส้ม มื้อนี้ก็มา คนเข้ามากะส้มพี่น้องทางบ้านเฮาเนาะครับ ปลูกกะหล่ำปีนะครับ หลังจากเกี่ยวข้าวเกี่ยวน้ำแล้ว ก็จะปลูกกะหล่ำปีใส่ท่งไฮ่ท่งนาคือเก่าเหมือนเดิมเนาะ เพราะว่าในหมู่บ้านนี่ก็ส่วนมากก็จะแม่นอาชีพปลูกกะหล่ำปี ปลูกผัก ปลูกหยัง ปลูกพริก ปลูกหมากเผ็ดต่างๆ เนาะ หลังจากเกี่ยวข้าวนาแล้วนะครับ ปลูกใส่ท่งไฮ่ท่งนานี่ล่ะ นี่ล่ะ เพิ่นจะใช้เฟืองเนาะ เฟืองข้าว เอาเฟืองข้าวมาปูใส่แบบนี้ ปูใส่แบบนี้เพื่อบ่ให้หญ้ามันขึ้นนะ บ่ให้หญ้ามันขึ้น แล้วก็เก็บความชุ่มเนาะ ความชุ่ม ความเปียกของน้ำ จะได้บ่ต้องแห้งแล้ว บ่ได้หดน้ำเนาะ เพราะว่าอากาศนี่ก็ค่อนข้างที่จะหนาว ก็มีหมอกมีหยังลงนะครับ กะหล่ำปีจะบ่ค่อยมักที่อากาศเปียกหลายเนาะนะครับ หน้าฝนกะหล่ำปีปลูกยากนะครับ อาศัยน้ำหมอกเนาะพี่น้อง กะหล่ำปีใส่น้ำหมอกเอาก็เพียงพอแล้วนะครับ ไปกันเลยพี่น้อง นี่ล่ะ อันนี้เป็นท่งนาเด้อ เป็นท่งนา ท่งนาในนี่ก็เป็นแต่ก่อนเนาะ เขาเจ้าเอาข้าว มาเอาข้าว มาปั่นข้าวปั่นหยัง ก็เลยดินยังอ่อน ดินยังอ่อน ก็เลยมาเป็นแบบนี้ มันแห้งแล้วนะครับ อันนี้อีกบ่จักมื้อ เขาเจ้าก็จะมาปลูกข้าวโพด ปลูกสาลีเนาะ หรือว่าปลูกหมากถั่ว หลากหลายนะ แต่ว่าเขาเจ้าจะ ตอนนี้ยังบ่ทันได้ปลูก ถ้าปลูกช่วงนี้มันจะชนกับช่วงที่เขาเจ้าปลูกอยู่บ้านอื่น บ้านหลังอื่น มันจะเฮ็ดให้ราคานะ ราคาอ่างตลาดค่อนข้างจะถูก เขาเจ้าจะปลูกล้านิดนึงเนาะ ปลูกช้านิดนึงนะ ปลูกหลังนิดนึงนะครับ เพื่อจะได้ราคาดีกว่าเนาะ นะครับ อ่ะ มานำกันพี่น้อง อันนี้เฮาก็สิได้ย่างตามคันนา จั่งใดเฮาสิเปหมากเกี้ยงมาตรงนี้แหละพี่น้อง เปมาไว้หม่องนี้เนาะ ไว้กลางนาหม่องนี้ เขาเจ้าสิเปมา แต่ว่าผมจะเป็นคนปิด เป็นคนปิดอย่างเดียวบ่ได้เปนะ ปิดอย่างเดียวเนาะ ก็ย่างไกลเด้พี่น้อง ประมาณเกือบกิโลหนึ่งละ เกือบ 1,000 เมตรพุ้นละ ความไกลนะ เขาเจ้าว่าจ้างเปมื้อหนึ่ง 10,000 กีบ มื้อหนึ่ง 10,000 กีบ มื้อหนึ่งก็ 12 กิโลเนาะ แต่ว่าเขาเจ้าสิชั่งเผื่อมันแตกมันหยัง 12 กิโลครึ่งนะ อันนี้เพิ่นก็ปลูกเป็นแตงเนาะ เป็นแตง แตงกวา เป็นแตงกวาเนาะ นะ กำลังขึ้นอยู่นะ เห็นบ่ งามนี่พี่น้อง เพิ่นปลูกเป็นแถว เป็นแถวนี่ นี่ เพิ่นหดน้ำแต่เช้าพี่น้อง นี่ นะ เห็นบ่ เป็นคู เป็นคูแบบนี้ เขียวๆ นั่น จั่งใดเพิ่นก็จะปล่อยน้ำตามร่องที่ขุดไว้แบบนี้แหละนะ ไปเบิ่งกะหล่ำปีนำกันพี่น้อง นี่ อันนี้คือกะหล่ำปีเนาะ บางก่อนที่บ่าวเสงมาน่ะ เพิ่นกำลังปลูก ได้ประมาณ 10 มื้อพี่น้อง นะ ได้ประมาณ 10 มื้อ นะ โดนๆ เพิ่นจะปล่อยน้ำเนาะ ปล่อยน้ำอ้อมไฮ่สวนหม่องนี้แหละ เพื่อให้น้ำซุ่มอยู่ข้างใน นะ เพิ่นจะปลูกเป็นแถว เป็นแถวงามพี่น้อง นะ เป็นแถว เป็นแถวแบบนี้เลยเนาะ อีกจักหน่อยเพิ่นจะเก็บกะหล่ำปีมาขายพี่น้อง ในหมู่บ้านนี่ถือว่า โอ้ย พี่น้อง กะหล่ำปีนี่งามแฮงนะ แต่ละปีเพิ่นได้เงินได้หยัง การที่ขายกะหล่ำปีนี่หลายเด้อพี่น้อง เดี๋ยวมีโอกาสบ่าวเสงจะมาสัมภาษณ์ถามเพิ่นเนาะว่ารายได้แต่ละปีเพิ่นได้รับเท่าใดนะ นะ เพิ่นสิปลูกเป็นแถว เป็นแถว เป็น นะ อันนี้ย่างข้ามขัวกันเด้อบัดนี้ มันมีน้ำอยู่ นี่ ได้ย่างข้ามขัวเลยนี่ โอ้ พี่น้อง สูง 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 แต่ว่าจั่งใดเฮา แต่หมากแข้งเฮาจะบ่ไต่ตรงนี้เนาะ ผู้ใดบ่กล้าก็บ่ต้องไต่เด้อ ข้ามน้ำเอาเนาะ ข้ามน้ำเอา สูงกว่าพี่น้อง เอาไม้ไผ่ อุ้ย นะ เหล็กเพิ่นมัดอันนี้ จ่องใส่ จ่องใส่ข้างบนต้นไม้ใหญ่ มา มา น้ำไหลเย็นพี่น้องเอ้ย เป็นเนียงนึกๆ นึกๆ เด้อ เอา ถ้าผู้ใดบ่กล้าก็อย่าสู่ไต่เด้อ มันสิตกเอา หลังจากเฮาย่างข้ามห้วยมา มาเจออีกเจ้าหนึ่งเนาะ อันนี้ อีกเจ้าหนึ่ง อันนี้เพิ่นก็ปล่อยน้ำมาแต่พู้นล่ะพี่น้องเอ้ย เขาเจ้าเฮ็ดสวนพู้น อันนี้น้ำห้วย บ่อึดบ่อยากพี่น้อง ปล่อยมาท่งนาแบบนี้เลย น้ำหลาย เอ้า ใกล้สิฮอดแล้วพี่น้อง หม่องนี้เนาะ ก่อนบ่าวเสกมากะผ่านไปประมาณเกือบ 10 มื้อพี่น้อง ใหญ่ไวพี่น้อง ใหญ่ไว อันนี้ก็แม่นกะหล่ำปีเด้อ กะหล่ำปีเนาะ กะหล่ำปีคือกัน โอ้ย พี่น้องเขาจะปลูกเป็นระบบระเบียบได้ เป็นแถว เป็นแถวแบบนี้เลย อันนี้ไฮ่นานี่ หม่องนี่น่าจะประมาณอยู่ 2,000 เนาะ 2-3,000 ต้น เขาจะนับเนาะ นับอยู่ได้นี่ แต่บ่าวเสกก็บ่ได้ถามประมาณเนาะ นะครับ เอา พี่น้อง คลิปนี้เอาส่ำนี้ก่อนเนาะ เดี๋ยวมันสิยาวนะครับ เดี๋ยวบ่าวเสกจะตัดต่อให้เบิ่งเด้อ ถามว่าจั่งใดแล้วบ่าวเสกจะอีกคลิปต่อไปเนาะ EP ต่อไปเพื่อจะปิดส้มนะ ปิดส้มนะครับ ใกล้จะฮอดสวนแล้ว